హాయ్ అండి. సమ్మర్ వచ్చేసింది. ఇంకా అందరూ కూడా కూల్ డ్రింక్స్ అని, షర్బత్‌లని, లస్సీలని ఇలా చల్లగా తాగడానికి ఇష్టపడుతూ ఉంటారు. అవేమి కాకుండా మన అమ్మమ్మల కాలం నాటి మజ్జిగ జావని ఎలా చేయాలో ఈరోజు చూద్దాం. ఇది మన బాడీలో వేడిని తగ్గిస్తుంది. మన బాడీని కూల్ చేయడానికి చాలా ఉపయోగపడుతుందండి. దీనికోసం సగం గిన్నె వరకు నీళ్ళు తీసుకొని 4, 5 స్పూన్ల వరకు రాగి పిండిని వేసుకొని విస్కర్‌తో బాగా లంప్స్ లేకుండా కలుపుకోవాలండి. లంప్స్ లేకుండా కలుపుకున్న తర్వాత స్టవ్ ఆన్ చేసి స్టవ్ మీద పెట్టి మధ్య మధ్యలో కలుపుకుంటూ ఉండాలి. ఇలా చిక్కబడిన తర్వాత స్టవ్ ఆఫ్ చేసి పక్కన పెట్టి చల్లారనివ్వాలండి. చల్లారాక మరింత దగ్గర పడుతుంది. దీన్ని మనం ఒక గ్లాస్లోకి పోసుకుందాం. సగం గ్లాస్ వరకు దీన్ని పోసుకొని మిగతా సగానికి మజ్జిగ పోసుకోవాలండి. మజ్జిగ చాలా చల్లగా ఉండాలండి. తర్వాత రుచికి తగ్గట్టు కొంచెం సాల్టు, 2 టేబుల్ స్పూన్ల వరకు నానబెట్టిన సబ్జా గింజలు వేసుకొని కలుపుకొని తాగితే ఇది మన బాడీలో వేడిని తగ్గిస్తుందండి. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి.